그걸 왜 계속 내려가? 아니 준비 시작. 요리사. 요리사. 예. 에어로빅 댄스. 빨리 댄스. 에어로빅 강사. 치어리더. 잘한다. 심판. 아 심판. 아 잘한다. 잘한다. 콜센터. 콜센터 직원. 콜센터 직원. 텔레마케팅. 텔레마케터. 맞는데. 오케이인데 이거 에이 뭐래? 콜센터 직원. 콜센터 직원. 이거 맞잖아. 콜센터 직원. 그게 맞긴 맞지. 텔레마케터. 아 이거는 맞지. 이거는 쳐줘야지. 아니야. 정확한. 아, 세 글자로. 콜센터. 패스. 아, 패스. 없어. 아니야. 없어. 한글로 얘기해. 한글로. 띵띵 동그라미. 동그라미. 젖었다. 이제 말하시라. 뭐야 되게? 테이블 동그라미. 테이블 동그라미인데. 원. 게이머. 넘버원. 삼남원. 이렇게 나와? 버스 기사. 버스 기사. 택시. 버스 운전기사. 택시. 어렵다. 얘. 택배 기사. 오, 택시 기사야. 아 쉽네 근데. 소방관. 소방관. 아우 씨. 프로게이머. 오. 맞는 아마. 거죠. 큰일 났다. 시. 시작. 다르네. 비서. 공무원. 아이씨. 공무원. 공무원. 응. 회장님? 경비. 비서? 아 근데 이거 봤을 때 문. 이거 봤을 때 우리가 어떻게 했을까? 이게 문. 문. 아 문제. 모델인데 직업 쉽다며. 이거 모델. 날아다녀? 날아다녀? 아. 어렵다. 어렵다. 경비. 경찰. 감시. 경호원? 비행원. 경원 좋은 말. 가드. 시큐리티. 아 이거 그 엔다이아. 얘네들 단어를 모르고. 여기는 그냥 머리가 비었어요. 파일. 어떻게 해야 돼? 파일. 나 이거 알겠다. 불러서. 형 이거. 네 진짜 내가 하고 싶다. 마술 복주. 마술사. 네 이거. 아 이거 어렵다. 비행기. 새. 광대? 현대무용사? 우용이? 수영. 싱크라이즈? 다이빙? 그 심판? 아닌데? 안돼. 와 이렇게 배우네. 아 근데 잘 설명. 아니 이거보다 이게 낫잖아요. 다이빙? 하지마. 범이 하지 마. 알았어요. 호루라기 불었어. 호루라기. 이게 심판. 호루라기 안 돼. 나 알겠다 이거. 물에 빠졌어. 죽어서 그 뭐 안전 소방 뭐 이런 건가? 다이빙인데 안 줘요. 그래. 아이 안전 소방 비싸거든. 의사. 이거 뭐야? 총진기 아니야? 주사. 간호사. 총진기야. 우리 알겠다. 날아다녀. 새다 새. 날아다녀.
새. 비행기. 비행기 사람. 비행기. 그러면 이거 운전하는 사람. 기장. 기장인데 아니라 스튜어디스. 기장? 운전하는 사람. 비행기 운전하는 사람 뭐야 저거? 맞나? 여기는 머리가 맞아, 비어. 맞아. 맞아. 그거 뭔데? 이거 뭔데? 기장이 날아가서 아니라고? 머리가 비행기야 기장. 하지마 왜? 기장? 기장은 뭐지? 운전사. 이거 어려워 이거. 비행사? 비행기를 뭐야, 운전하는 비행사? 사람? 비행기 운전하는 사람? 참 뭐야? 세 기장. 글자? 와 이거를 몰라? 와 설명 잘했다. 아니 설명 다 했어. 와 설명 진짜 잘했다. 우리 집 들어가자. 비행기 운전도 운전하는 사람. 아니고 기장. 어려워 이거. 아니 한 글자씩이야. 한 글자. 아니 이건데 이거를 몰라? 이게 뭔데? 비행기. 와 이건데 비행기 운전하는 기장. 그냥 먹어 그냥 먹어라. 안녕하십니까. 오늘은 그냥 먹어라. 비행기가 아니고 기장. 맞다, 맞다. 맞아. 설명 어, 잘했어. 그래 맞는데. 설명 잘했지. 패러글라이딩인가? 세 글자. 아니, 비행기 맞다고. 아 비행기 조종한 사람 뭔데? 비행기 기장. 기장. 기장사. 기장사. 부동사. 기장. 파일럿. 와 여기 진짜 멍청하다. 사진가 작가. 사진기사. 아 진짜 잘한다. 끝. 그냥 먹어라. 그냥 먹어라. 4분 2배. 그냥 먹어라. 2배나 우리 2배. 어렵다. 와 여기 잘한다. 이거는 진짜 바꿔서 했어. 이게 상담원이 파일럿이네. 해달라는 거 다 해줬잖아. 영수가 진짜. 아 괜히 바꿨어. 이거 이거 진짜 아니야. 아니 소방관 나와서 파일럿이야. 아니